佢較吵你啦，你講佢吵你啦。 阿公，𠊎攏講無聽好啊，𠊎同你講講毋著，你講 哦，𠊎欲譴死啦。 譴死？ 恁樣个。你當記得哦。 哦。 亂講話。 哦。 你當屋下。 哦。 你千萬莫來啊！莫跈啊！𠊎自家里長，你敢跈啊？𠊎就摎你打到豬頭皮樣啊，恁呢，面叔叔。莫來，腳莫來啊！𠊎自家哩。 大家看𠊎有可憐無？𠊎就講毋好叫𠊎講咧，𠊎就袂曉講，無讀冊，你看，無捧飯好食，食屎王啊！哪會遮可憐？ 哈，對啊， 真正有夠可憐。 緊想就緊譴啦，哎喲，愈受愈受氣啦，𠊎足受氣，講該啥物笑話，敢會聽咧？𠊎分你啦，哈！你轉到屋下開始。 丈母娘，𠊎愛跈啊，予𠊎綴啊，拜託。 好，這吼，還冤枉𠊎衰姑娘，無帶佢去，恁呢無眼眼个，拜託啦，予𠊎綴。 係啊，無食捧飯就可憐个啊，予𠊎綴啦。 好，恁呢愛帶佢去無？欲帶佢去無？ 愛。 哎呀，啊，哦，有人共佢糾正咧。 係啦，係啦，係啦。 好啦，好啦，好啦， 大家做咱囝兒時勢吼，都愛有孝順大人，大家知無？你看阮某遮媠哦吼，恁呢白泡泡、幼咪咪哦，還過外吼，你看，伊猶足知影欲有孝𪜶外家的彼老狗，毋是老狗，嘿，𠊎聰明佬啦，聰明佬啦，嘿啦，嘿啦，聰明佬，丈母娘來。 人講天下父母親，望子成龍真費苦心。父母恩情你曉得報，當作燒香拜神明。你若孝敬父母啊有八良，後代个子孫萬一金。阮孫願意行孝順，子孫相傳值萬金。 有孝就對啊啦吼。係啊。恁呢說無的，𠊎對你來轉，這吼，咱來炸咧黃梨食，無法度會枵呢。 無愛無愛，係哦，足重个咧，𠊎都無愛帶咧。 恁呢無物件，無物件。 有啦有啦，𠊎同你講哦，彼打屎攏袂偷食，足老實个。 啊，屎本來就袂使食。 偷食啊，攏共𠊎藏在銀行。哈，遮𠢕足讚的，𠊎去共伊轉，攏共伊領領了了啦。 攏共𠊎領了了，領領出來。恁呢𠊎打屎一定會打到軟跤，打到戇面。 哈，免驚免驚。 好啦，無要緊啦。阮丈人，阮丈人歡喜就好，看著金條，看著現金攏足歡喜的，對無？好，𠊎轉金條啦。